여러분들 안녕하세요. 네, 이렇게 오늘은 일을 마치고 나서 여러분들께 또 방송을 드려보는데요. 이제 집에 출발해 보겠습니다. 집에 가서 또 밥 먹고 또 샤워하고 밥 먹기 전에 샤워를 해야죠. 샤워하고 난 이후에 또 가족들과의 오붓한 시간을 또 나름 보냈다가 또 내일의 하루를 또 맞이할 겁니다. 네, 여러분들 오늘 하루 다들 즐거우셨나요? 어떤 하루의 일정 여러분들이 마주하셨는지 여러분들께서 채팅창에다 글 남겨주시면 정말 좋을 것 같습니다. 저 또한 오늘 하루 종일 아르바이트를 했고 11시간의 지난 지금 현재 이렇게 제 자가용 차 안에 이렇게 탑승을 해서 여러분들 앞에 이렇게 방송을 하고 있습니다. 7시 2분입니다 현재 시간. 오늘 과민성 대장 때문에 좀 고생을 좀 많이 했습니다. 속이 너무 안 좋아서요. 오늘 그만큼 소화가 잘 된 건지 장이 안 좋은 건지 그걸 모르겠을 정도로 좀 변을 자주 봤네요. 네, 여러분들 오늘 하루 다들 이제 마무리 하실 시간까지는 아닌데 아직은 하루 마무리는 어떻게 하실 생각인가요, 여러분들? 다들 즐겁고 재미있는 그리고 편안한 마무리 다들 되시길 바라고요. 그리고 내일 있을 주중의 첫날 또한 다들 여러분들께나마 의미 있는 첫 주중의 시작이 될 수 있도록 여러분들 응원드리면서 오늘 방송 마무리해 보겠습니다. 저는 잠시나마의 인사차 방송을 드렸던 영원한 젊음을 가진 남자 0.남이었습니다. 감사합니다. 영빠 안녕히 가세요.